Good morning, students. So, now we are going to continue the last topic, that is nothing but solar collectors. So, solar collectors gurinchi continue chestunnam. And in last class, we already discussed about what are the types of solar collectors. So, types of solar collectors, enti discuss chesam. Next one is, in that condition, non-concentrating type of solar collectors gurinchi discuss chesam. Ante that is nothing but flat plate collectors gurinchi discuss chesam. Coming to, now we are going to discuss about concentrating type of collectors. So concentrating type of collectors ko chesar ki basically we have three types of concentrating type of collectors are there. Those are non-focusing type and line focusing type and point focusing type. Coming to non-focusing type ko chesar ki, in non-focusing at one point or at one area the solar radiation will not be focused out. So oka chota kaakunda throughout the area enta area lo absorb avutunda anta area lo solar radiation gaani incident aithe that is known as the absorb aithe danni non-focusing type of solar radiation antarumma. Next one is line focusing type of solar radiation. Line focusing type of solar radiation ko chese sarki, in this condition we have one line type of structure is there, on that area the total solar radiation will be absorbed outumma. So ekkadaithe incident avutundo solar radiation akkada nunchi reflect ayi at line area daggara solar radiation anedi absorb avutundi. So that is the main reason for the line focusing type of collector. And line focusing type of collectors ko chesarki cylindrical parabolic system or parabolic through system antaramma. And in this area we have one absorber tube is there. So absorber tube lopala fluid anedi pass avutundamma. So a type of fluid ni manam pass cheyalanukuntunnam, that type of fluid will be passed out through that absorber tube amma. And at bottom area we have parabolic structure is there, and aa parabolic structure meeda mirror strips anevi place ayi untayi amma. And ee mirror strips em chestunnayante solar radiation edaithe mirror strips meediki reach avutundo vaatilni reflect chestuntu absorber tube meediki incident ayyetattu reflect chestundi, angular position lo incident ayyetattu reflect chestundamma. So dani valle em avutundi throughout the mirror strip meeda enta amount of solar radiation reach avutundo aa complete amount of solar radiation anta kuda line point meeda or line focusing meeda reach avutundamma. So that is the reason for the line focusing type of solar collectors. And in this condition we have jack shaft is there amma. So jack shaft em chestundante this will adjust as per the sun movement amma. So sun movement ni base cheskoni ee jack shaft anedi solar radiation ki incident ayyetattuga and daniki pass ayyetattu maximum solar radiation pass ayyetattuga incident cheskuntu untundi. So that is the reason for the jack shaft and chain drive amma. And manaki ikkada absorber tube gan chuste we have glass shield is there over the absorber tube amma. So endukante which is not reflect the radiation at the same time convection losses evaithe unnayo radiation losses evaithe unnayo avi jaragakunda undadam kosam glass shield anedi use avutundi. So adi completely cover the absorber tube and which will not reflect the solar radiation or solar radiation losses evaithe unnayo avi jaragakunda undadam kosam we can use this cylindrical or glass shield amma. And we have stair rods is there. So stair rods purpose entante absorber tube at the same time mirror strips anevi different situation lo undakunda join ayi undetattuga ante rendu kuda same level lo undetattuga it will use the stair rods amma. So stair rods ni use chestundi. So this is the reason for the cylindrical parabolic system. So this is the condition amma. And by using of this cylindrical parabolic system or parabolic through system we can produce up to 400 degree centigrade of temperature amma. So 400 degree centigrade of temperatures anevi achieve chesukochu. That is the condition for this focusing type of line focusing type of collectors amma. So next one is Fresnel lens. So Fresnel lens antunnaramma. So Fresnel lens collectors. So Fresnel lens collector amma. So
ఫ్రెస్నల్ లెన్స్ కి వచ్చేసరికి దిస్ ఇస్ రిఫ్లెక్టింగ్ టైప్ ఆఫ్ సోలార్ రేడియేషన్. సో ఈ సోలార్ రేడియేషన్ అనేది మనం ప్రీవియస్ గా ఏదైతే రిఫ్లెక్టింగ్ టైప్ చూసామో వాటి అంటే మిర్రర్స్ మీద నుంచి సోలార్ రేడియేషన్ ఏదైతే రిఫ్లెక్ట్ అవుతుందో ఇది రిఫ్రాక్టింగ్ టైప్ అమ్మ. అంటే ఏంటంటే వి హావ్ వన్ ఫ్రెస్నల్ లెన్స్, మన టాప్ పొజిషన్ లో చూస్తే వి హావ్ దట్ ఫ్రెస్నల్ లెన్స్ అమ్మ. సో ఆ లెన్స్ ఏం చేస్తుందంటే సోలార్ రేడియేషన్ ఏదైతే ఇన్సిడెంట్ అవుతుందో ఆ లెన్స్ మీద దట్ విల్ కాన్సన్ట్రేటెడ్ ఎట్ వన్ పాయింట్ అమ్మ. సో ఒక పాయింట్ దగ్గర రిసీవర్ పాయింట్ ఆర్ రిసీవర్ పైప్ అంటారమ్మా. సో ఈ రిసీవర్ పాయింట్ ఆర్ రిసీవర్ పైప్ దగ్గరికి సోలార్ రేడియేషన్ మొత్తం రీచ్ అయ్యేటట్టు చేస్తుంది. సో దెన్ ద రిసీవర్ పైప్ విల్ రిసీవ్ ది సోలార్ రేడియేషన్ అండ్ హీట్ దట్ పైప్ అమ్మ. సో ఆ పైప్ ఆర్ ఆ రిసీవర్ లైన్ ఏదైతే ఉందో అక్కడ దాన్ని కంప్లీట్గా హీట్ చేసుకుంటుంటుంది. అండ్ ఇక్కడ థిక్నెస్కి వచ్చేసరికి నియర్లీ 4 mm థిక్నెస్ ఉంటుందమ్మా ఈ ఫ్రెస్నల్ లెన్స్ అనేది. అండ్ ఫ్రెస్నల్ లెన్స్ అనేది జనరల్గా జిగ్జాగ్ స్ట్రక్చర్లో ఉంటుంది. అంటే టు రిఫ్రాక్ట్ ది సోలార్ రేడియేషన్, సోలార్ రేడియేషన్ రిఫ్రాక్ట్ చేసుకోవడం కోసం, నాట్ ఇన్ ది ఫ్లాట్ కండిషన్. ఫ్లాట్ కండిషన్లో కాకుండా జిగ్జాగ్ స్ట్రక్చర్లో ఉంటుంది. వెన్ ద సోలార్ రేడియేషన్ ఇన్సిడెంట్ ఆన్ దట్ జిగ్జాగ్ స్ట్రక్చర్ ఇట్ విల్ రిఫ్రాక్ట్ ది సోలార్ రేడియేషన్ ఆన్ వన్ పాయింట్ అమ్మ. సో ఒక పాయింట్ దగ్గర మ్యాగ్నిఫైయింగ్ లెన్స్ లాగా యాక్ట్ అవుతుందమ్మా. అంటే ఏంటి, భూతద్దం లాగా. సో భూతద్దం ఏం చేస్తుంది, సోలార్ రేడియేషన్ ఏదైతే మనం చూస్తున్నామో ఆర్ మనం రిసీవ్ చేసుకుంటున్నామో అదంతా ఒక పాయింట్ దగ్గరికి రీచ్ అయ్యేటట్టుగా చేస్తుంది. అలాగే ఇక్కడ ఫ్రెస్నల్ లెన్స్ కూడా కంప్లీట్గా సోలార్ రేడియేషన్ ఏదైతే రీచ్ అవుతుందో అదంతా కూడా వన్ ఏరియా దగ్గర రిఫ్రాక్ట్ అయ్యేటట్టుగా చూసుకుంటుందమ్మా. సో దట్ ఈస్ ది మెయిన్ రీజన్ ఫర్ ది ఫ్రెస్నల్ లెన్స్. అండ్ ఇక్కడ ఎక్కడైతే టోటల్ సోలార్ రేడియేషన్ రీచ్ అవుతుందో అది ఒక ట్యూబ్స్ టైప్ ఆఫ్ స్ట్రక్చర్ అమ్మ. అక్కడ మనకి కావాల్సిన వర్కింగ్ ఫ్లూయిడ్ ఉంటుంది అండ్ ఆ ఫ్లూయిడ్ ఏం చేస్తుంది, సోలార్ రేడియేషన్ని రిసీవ్ చేసుకుంటుందమ్మా. అండ్ ఇక్కడ టోటల్ అపాచర్ లెంత్ అంటే ఏరియా ఆఫ్ ది ఫ్రెస్నల్ లెన్స్ ఈజ్ నథింగ్ బట్ 1 m² అమ్మ. సో 1 m² ఆఫ్ ఏరియా అనేది జనరల్గా ఉంటుంది వెన్ ఇట్స్ థిక్నెస్ ఈజ్ 4 mm, 4 mm థిక్నెస్ ఉన్నప్పుడు. అండ్ ఈ ఫ్రెస్నల్ లెన్స్ ఎంతవరకు రిఫ్రాక్ట్ చేసుకుంటుందంటే నియర్లీ 140 cm ఆఫ్ లెంత్ వరకు. అంటే మన రిసీవర్ ట్యూబ్కి అట్ ద సేమ్ టైం ఫ్రెస్నల్ లెన్స్కి మధ్యలో గ్యాప్ అనేది 140 cm దాకా కూడా ఇట్ విల్ బి అడ్జస్టబుల్ అమ్మా. సో దీన్ని అడ్జస్ట్ చేసుకోవచ్చు. సో దట్ ఈస్ ది మెయిన్ రీజన్ ఫర్ ది ఫ్రెస్నల్ లెన్స్. అండ్ నెక్స్ట్ వన్ ఈజ్ మిర్రర్ స్ట్రిప్ రిఫ్లెక్టర్ అమ్మ. సో మిర్రర్ స్ట్రిప్ రిఫ్లెక్టర్కి వచ్చేసరికి సో ఇది కూడా ఒక టైప్ ఆఫ్ రిఫ్లెక్టర్ అండ్ ఇది కంప్లీట్గా ఫోకస్డ్ ఎట్ వన్ పాయింట్ అమ్మ. సో సోలార్ రేడియేషన్ ఏదైతే మనకి డిఫరెంట్ టైప్ ఆఫ్ మిర్రర్స్ అన్నీ కూడా పారాబోలిక్ స్ట్రక్చర్లో ప్లేస్ అయి ఉంటాయమ్మా. అండ్ ఆ పారాబోలిక్ స్ట్రక్చర్లో ప్లేస్ అయిన మిర్రర్స్ మీద సోలార్ రేడియేషన్ అనేది ఇన్సిడెంట్ అయినప్పుడు అది ఒక పాయింట్ దగ్గరికి రిఫ్లెక్ట్ అవుతుంది. సో ఆ రిఫ్లెక్ట్ అవ్వడం వల్ల కంప్లీట్గా ఒక పాయింట్ ఏదైతే ఉంటుందో దట్ విల్ బి హీటెడ్ అవుట్ ఆర్ సోలార్ రేడియేషన్ అనేది ఆ వన్ పాయింట్ దగ్గర ఇన్సిడెంట్ అవుతుందమ్మా. సో దాన్ని సోలార్ రేడియేషన్ ఫోకస్ పాయింట్ అంటారు. సో ఆ ఫోకస్ పాయింట్కి రీచ్ అవుతుందమ్మా. సో ఈ జనరల్గా ఈ డిఫరెంట్ మిర్రర్స్ అనేవి విల్ అబ్జార్బ్ ది సోలార్ రేడియేషన్ మోర్, అట్ ద సేమ్ టైం రిఫ్లెక్ట్ ది సేమ్ అమౌంట్ ఆఫ్ సోలార్ రేడియేషన్ అమ్మా. అండ్ దిస్ ఈజ్ ఎ కైండ్ ఆఫ్ ఫోకసింగ్ కలెక్టర్ వేరే నెంబర్ ఆఫ్ ప్లేన్ ఆర్ స్లైట్లీ కర్వ్డ్ మిర్రర్ స్ట్రిప్స్ ఆర్ మౌంటెడ్ అని ఫ్లాట్ బేస్ అమ్మ. సో మనకి ఫ్లాట్ బేస్ మీద ఒక కర్వ్డ్ టైప్ ఆఫ్ మిర్రర్స్ కానీ లేదంటే ఫ్లాట్ టైప్ ఆఫ్ మిర్రర్స్ కానీ అరేంజ్ చేసుంటారమ్మా. అండ్ ఇది కంప్లీట్గా ఫోకసింగ్ టైప్ ఆఫ్ కలెక్టర్ అంటారు. అండ్ ఇక్కడ యాంగిల్స్ అనేవి ఇండివిజువల్ మిర్రర్స్లో ఈ యాంగిల్స్ అనేవి ప్లేస్ చేస్తారు. అండ్ ఇది సోలార్ రేడియేషన్ని రిఫ్లెక్ట్ ఫ్రమ్ స్పెసిఫిక్ డైరెక్షన్ ఆన్ ద సేమ్ ఫోకల్ లైన్. సో మన మిర్రర్స్ అనేవి ప్లేస్ చేసిన ఏరియాలోనే డిఫరెంట్ డైరెక్షన్స్లో వీటిని ప్లేస్ చేయడం వల్ల సోలార్ రేడియేషన్ అనేది ఇన్సిడెంట్ అయిన తర్వాత దిస్ విల్ రిఫ్లెక్ట్ దట్ ఎట్ ఫోకస్ పాయింట్ అమ్మా. అండ్ ద యాంగిల్స్ ఆఫ్ మిర్రర్స్ మస్ట్ బి అడ్జస్టబుల్ టు అలో ఫర్ చేంజెస్ ఆఫ్ ద సన్ ఎలివేషన్ అమ్మా. సో సన్ మూమెంట్ని బేస్ చేసుకొని చేంజ్ చేసుకోవడం కోసం వీ హ్యావ్ దట్ మిర్రర్ అడ్జస్ట్మెంట్స్ అనేవి ఉంటాయి. అండ్ వైల్ ద ఫోకల్ లైన్ రిమైన్స్ ఇన్ ఫిక్స్డ్ పొజిషన్. ఫోకల్ లైన్ అంటే ఆ రిసీవర్ పాయింట్ ఏదైతే ఉందో దట్ విల్ బి ఎట్ ఫిక్స్డ్ పొజిషన్ అమ్మా. అది మాత్రం ఫిక్స్డ్ పొజిషన్లోనే ఉండాలి. సో దట్ ఈస్ ది కండిషన్ ఫర్ ది మిర్రర్ స్ట్రిప్ రిఫ్లెక్టర్ అమ్మా. అండ్ నెక్స్ట్ వన్ ఈజ్
పారాబొల్లాయిడల్ టైప్ ఆర్ పాయింట్ ఫోకసింగ్ టైప్. సో పాయింట్ ఫోకసింగ్ టైప్ అంటే నేమ్ ఇట్ సెల్ఫ్ సేస్ దట్ ఇట్స్ ఏ పాయింట్ ఫోకసింగ్ టైప్ ఆఫ్ అరేంజ్మెంట్ అమ్మ. సో ఈ పాయింట్ ఫోకసింగ్ టైప్ ఆఫ్ అరేంజ్మెంట్కి వచ్చేసరికి మనకి పారాబొల్లాయిడల్ డిష్ టైప్ ఆఫ్ స్ట్రక్చర్ అనేది ఉంటుందమ్మ. సో దాన్ని పారాబొల్లాయిడ్ డిష్ అంటారు. సర్ఫేస్ టు ఏ ఫోకస్ ఎట్ ఏ పాయింట్ యాక్చువల్లీ స్మాల్ సెంటర్ వాల్యూమ్ అమ్మ. సో ఈ కంప్లీట్గా పారాబొల్లాయిడ్స్ డిష్ ఏదైతే ఉంటుందో అక్కడున్న సోలార్ రేడియేషన్ని ఫోకస్ చేసుకోవడం కోసం ఒక స్మాల్ సెంట్రల్ వాల్యూమ్ అనేది ఉంటుంది. అండ్ ఈ పాయింట్ ఫోకస్ ఈజ్ అప్టైన్డ్ విత్ హై కాన్సన్ట్రేషన్ రేషియో అమ్మ. సో హై కాన్సన్ట్రేషన్ రేషియో అనేది ప్రొడ్యూస్ అవుతుంది. అంటే ఏంటంటే అబ్జార్బర్ ఏరియా టు ద రిసీవర్ ఏరియా, అంటే సోలార్ రేడియేషన్ కంప్లీట్గా ఎక్కడైతే అబ్జార్బ్ చేసుకుంటుందో దానికి అండ్ రిసీవర్ ఏరియాకి మధ్యలో ఉండే రేషియో అనేది చాలా ఎక్కువగా ఉంటుంది. దీనివల్ల హై టెంపరేచర్స్ అనేవి అటైన్ చేసుకోవచ్చు అమ్మ, లైక్ 1000 డిగ్రీ సెంటీగ్రేడ్ దాకా అప్టైన్ చేసుకోవచ్చు. అండ్ ఈ డిష్ ఏదైతే ఉందో టర్న్డ్ ఆటోమేటికల్లీ అబౌట్ 2 యాక్సెస్ అమ్మ. సో 2 యాక్సెస్లో అంటే అప్ అండ్ డౌన్ కానీ ఆర్ లెఫ్ట్ అండ్ రైట్ పొజిషన్కి కానీ అది యాజ్ పర్ ది సన్ డైరెక్షన్ బేస్ చేసుకుని దాని అంతటా అదే చేంజ్ అవుతుంది. లైక్ సన్ఫ్లవర్ ఎలా అయితే మూమెంట్ జరుగుతుందో అలాగే ఇక్కడ మూమెంట్ అనేది జరుగుతుంది. అండ్ దీనివల్ల ఏమవుతుందంటే సన్ అనేది ఆల్వేస్ కెప్ట్ ఇన్ లైన్ విత్ ద ఫోకస్ అమ్మ. సో ఈ రిసీవర్ పాయింట్కి ఎప్పుడు సోలార్ రేడియేషన్ అనేది ఫోకస్లో ఉండేటట్టు అండ్ మ్యాక్సిమం అమౌంట్ ఆఫ్ సోలార్ రేడియేషన్ని ట్రాక్ చేసుకోవడానికి యూజ్ అవుతుంది. అండ్ ఇక్కడ దీనివల్ల సన్ ఫుల్లీ ట్రావెల్డ్ ఎట్ ఎసెన్షియల్లీ ఆల్ టైమ్స్ అమ్మ. సో అన్ని టైమ్స్లో సన్ మూమెంట్ అయ్యే అన్ని టైమ్స్లో కూడా ద మూమెంట్ ఆఫ్ ది డిష్ విల్ బీ పాసిబుల్ అవుతమ్మ. సో దట్ ఈస్ ది మెయిన్ రీజన్ ఫర్ ది పారాబొల్లాయిడ్ డిష్. సో కాబట్టి ఈ డిష్ మీద ఏదైతే సోలార్ రేడియేషన్ పాస్ అవుతుందో దట్ విల్ బి రిఫ్లెక్టెడ్ అవుట్ అండ్ అబ్జార్బ్డ్ బై ది రిసీవర్. సో రిసీవర్ అనేది అబ్జార్బ్ చేసుకుంటుందమ్మ. దట్ ఈస్ ది మెయిన్ రీజన్ ఫర్ ది పారాబొల్లాయిడ్ టైప్ ఆర్ పాయింట్ ఫోకసింగ్ టైప్ ఆఫ్ కండిషన్. అండ్ నెక్స్ట్ వన్ ఇస్ సెంట్రల్ రిసీవింగ్ కలెక్టర్ అమ్మ. సో ఈ ఫిగర్ ఏదైతే ఉంటుందో దాన్ని సెంట్రల్ రిసీవింగ్ కలెక్టర్ అంటారు. ఆర్ డిస్ట్రిబ్యూటెడ్ హీలియోస్టాట్ పాయింట్ ఫోకసింగ్ రిఫ్లెక్టర్ అని కూడా అంటారమ్మ. దీని మెయిన్ నేమ్ ఉండడానికి మెయిన్ రీజన్ ఏంటంటే మనకు ఒక రిసీవర్ అనేది సెంటర్లో ఉంటుంది అండ్ చుట్టుపక్కల మనకి రిఫ్లెక్టర్స్ అనేవి ఉంటాయి అండ్ ఆ రిఫ్లెక్టర్స్ అన్నీ కూడా రిఫ్లెక్టెడ్ అండ్ రిసీవ్డ్ ఎట్ ది సెంటర్ పాయింట్. సో సోలార్ రేడియేషన్ అనేది సెంటర్ పాయింట్లో రిసీవ్ చేసుకుంటుందమ్మా. సో ఇక్కడ కానీ మనం అబ్జర్వ్ చేసుకుంటే ఒక టవర్ అనేది ఉంటుందమ్మా. సో టవర్ మీద సోలార్ రేడియేషన్ రిసీవర్ అనేది ఉంటుంది అండ్ మనకి ఫ్లాట్ ఏరియా ఏదైతే ఉంటుందో దాని మీద హీలియోస్టాట్స్ అంటారమ్మ. సో హీలియోస్టాట్ ఈజ్ నథింగ్ బట్ ది ఆటోమేటిక్ మూమెంట్ అమ్మ. సో ఆటోమేటిక్ మూమెంట్ ఏదైతే మిర్రర్స్ చేస్తాయో వాటిల్లో హీలియోస్టాట్స్ అంటారు. సో ఇక్కడ మనకి మిర్రర్స్ అనేవి ప్లేస్ అయి ఉంటాయమ్మ. సో ఆ మిర్రర్స్ అనేవి సన్ మూమెంట్ని బేస్ చేసుకొని అండ్ మ్యాక్సిమం అమౌంట్ ఆఫ్ సోలార్ రేడియేషన్ అబ్జర్వ్ చేసుకోవడం కోసం ట్రాకింగ్ అనేది పాసిబుల్ అవుతుంది అండ్ అవి కంప్లీట్గా విల్ రిఫ్లెక్టెడ్ టువర్డ్స్ ది రిసీవర్ అమ్మ. సో రిసీవర్ పాయింట్ మీదకి ఇది రిఫ్లెక్ట్ చేసుకుంటూ ఉంటుంది. దట్ ఈస్ ది మెయిన్ రీజన్ ఫర్ ది హీలియోస్టాట్ అమ్మ. సో హీలియోస్టాట్ మెయిన్ రీజన్. అండ్ ఇవి చాలా ఎక్కువ అమౌంట్ ఆఫ్ సోలార్ రేడియేషన్ అబ్జర్వ్ చేసుకుంటాయి అండ్ వీటిల్ని హండ్రెడ్స్లో ఆర్ థౌజండ్స్ ఆఫ్ హీలియోస్టాట్స్ని ఎట్ ఏరియా ప్లేస్ చేసుకొని అండ్ సెంటర్లో వీ హ్యావ్ టు రిసీవ్ దట్ రిసీవర్ అమ్మ. సో రిసీవర్ అనేది ఉంటుంది అండ్ సెవెరల్ థౌజండ్స్ ఆఫ్ హీలియోస్టాట్స్ ఆర్ మౌంటెడ్ ఆన్ ఇండిపెండెంట్లీ 2 స్ట్రక్చర్స్ అమ్మ. సో ఇవి ఇండిపెండెంట్గా ఒకటి వన్ తర్వాత వన్ ఆర్ గ్రౌండ్ లెవెల్ మీద థౌజండ్స్ ఆఫ్ హీలియోస్టాట్స్ని ప్లేస్ చేస్తారు అండ్ ఈచ్ హీలియోస్టాట్ షుడ్ హ్యావ్ ఇండివిజువల్ ట్రాకింగ్ అమ్మ. అంటే ప్రతి హీలియోస్టాట్ అనేది యాజ్ పర్ ది సన్ డైరెక్షన్. సో ఆ పర్టికులర్ హీలియోస్టాట్ సన్ మూమెంట్ అండ్ సన్ ట్రాకింగ్ బేస్ చేసుకొని ట్రాకింగ్ కంట్రోల్ అనేది ఉంటుంది, ఇండివిజువల్ ట్రాకింగ్ కంట్రోల్. అండ్ దానివల్లే ఇట్ ఈస్ నోన్ యాజ్ ది హీలియోస్టాట్, హీలియోస్టాట్ అంటారు. అండ్ రిఫ్లెక్టెడ్ రేస్ ఆర్ ఫోకస్డ్ ఇన్ టు సెంట్రల్ రిసీవర్ అమ్మ. సో ఈ సెంట్రల్ రిసీవర్ ఏదైతే టవర్ పైన ప్లేస్ అయ్యిందో దాని మీదకి కంప్లీట్గా రిసీవ్ చేసుకుంటుంది అండ్ దిస్ ఈజ్ మోస్ట్లీ యూజ్డ్ ఇన్ టవర్ పవర్ ప్లాంట్స్ అమ్మ. సో ఇవి జనరల్గా టవర్ ప్లాంట్స్ అంటే పవర్ ప్లాంట్స్ అనేది హై పొజిషన్లో ఆర్ టవర్ మీద ప్లేస్ చేసినప్పుడు వీ కెన్ యూజ్ దిస్ టైప్ ఆఫ్
కలెక్టర్స్ అమ్మ. అండ్ దీనివల్ల ఏమవుతుందంటే జనరల్గా ఎలక్ట్రిసిటీని ప్రొడ్యూస్ చేసుకోవడం కోసం యూజ్ అవుతుందమ్మ. అండ్ ఇవి కంట్రోల్స్ ఆర్ కాంప్లెక్స్ అండ్ కాస్ట్లీ. బట్ హీలియోస్టాట్స్ అనేవి కంట్రోల్ చేసుకోవడం అనేది సమ్ వాట్ కాంప్లెక్స్. అంటే మనకి థౌజండ్స్ ఆఫ్ హీలియోస్టాట్స్ని యూజ్ చేస్తున్నప్పుడు ఎవ్రీ హీలియోస్టాట్ వర్కింగ్ని ట్రాక్ చేసుకోవడం అనేది సమ్ వాట్ కాంప్లికేటెడ్. అండ్ హీలియోస్టాట్స్ అంటే దట్ ఈస్ వన్ ఆఫ్ ది కాస్ట్లీయెస్ట్ మిర్రర్స్ అమ్మ. సో ఆ మిర్రర్స్ అనేవి యూజ్ చేయడం కూడా కాస్ట్లీ అవుతుంది. అండ్ అట్ ద సేమ్ టైం మ్యాక్సిమం అమౌంట్ ఆఫ్ గ్రౌండ్ ఏరియా రిక్వైర్మెంట్ ఉంటుందమ్మా. ఎందుకని హీలియోస్టాట్స్ అనేవి గ్రౌండ్ మీద ప్లేస్ చేస్తాం కాబట్టి గ్రౌండ్ ఏరియా రిక్వైర్మెంట్ ఆల్సో మోర్ ఇన్ దిస్ కండిషన్. ఈ ఏరియాలో ఎక్కువ గ్రౌండ్ రిక్వైర్మెంట్ కూడా ఉంటుందమ్మా. అండ్ దట్ ఈస్ ది రిక్వైర్మెంట్ ఆర్ దట్ ఈస్ ది కండిషన్ ఆఫ్ ది సెంట్రల్ రిసీవింగ్ సిస్టమ్ ఆర్ డిస్ట్రిబ్యూటెడ్ హీలియోస్టాట్ సిస్టమ్ అమ్మా. అండ్ ఇన్ దిస్ కండిషన్ ఎలక్ట్రికల్ ఎనర్జీని ప్రొడ్యూస్ చేసుకోవడం కోసం ఈ టైప్ ఆఫ్ అరేంజ్మెంట్ అనేది యూజ్ చేస్తున్నాం. ఎందుకంటే ఎక్కడైతే మ్యాక్సిమం అమౌంట్ ఆఫ్ ఎనర్జీ అనేది ఆర్ హీట్ అనేది ప్రొడ్యూస్ అవుతూ ఉంటుందో దాన్ని బేస్ చేసుకున్న అప్లికేషన్ అనేది వేరీ అవుతుందమ్మా. ఫర్ ఎగ్జాంపుల్ 100 or 200 డిగ్రీస్ ఆఫ్ టెంపరేచర్స్ కానీ ప్రొడ్యూస్ అయితే అలాంటప్పుడు వాటర్ని హీట్ చేసుకోవడం కోసం కానీ ఆర్ వేపర్ని ప్రొడ్యూస్ చేసుకోవడం కోసం కానీ ఎయిర్ని డ్రై చేయడం కోసం కానీ యూజ్ అవుతాం. అలాగే ఇక్కడ 1000 or above 1000 డిగ్రీ సెంటిగ్రేడ్ ఆఫ్ టెంపరేచర్ అనేది ప్రొడ్యూస్ చేస్తున్నాం కాబట్టి వీ కెన్ యూజ్ దిస్ ఫర్ ది ఎలక్ట్రిసిటీ జనరేషన్ అమ్మ. సో ఎలక్ట్రికల్ ఎనర్జీ జనరేషన్ కోసం యూజ్ అవుతుంది. అండ్ నెక్స్ట్ వన్ ఈజ్ ఫ్లాట్ ప్లేట్ కలెక్టర్ విత్ అడ్జస్టబుల్ మిర్రర్ అమ్మ. సో ఈ టాపిక్కి పైన హెడ్డింగ్ లేదు, సో కాబట్టి మీరు రాసుకోండి అమ్మ. ఫ్లాట్ ప్లేట్ కలెక్టర్ విత్ అడ్జస్టబుల్ మిర్రర్. సో ఇంతకుముందు మనం యూజ్ చేసే ఫ్లాట్ ప్లేట్ కలెక్టర్ ఏం చేస్తుంది, సోలార్ రేడియేషన్ అనేది ఫ్లాట్ ప్లేట్ మీద ప్లేస్ చేస్తున్నాం అండ్ ఆ ప్లేట్ మీద ప్లేస్ చేసిన సోలార్ రేడియేషన్ మొత్తాన్ని అబ్జర్వ్ చేసుకొని అక్కడ వాటర్ కానీ లేదంటే ఎయిర్ని కానీ పాస్ చేసి దట్ ఫ్లూయిడ్ విల్ బీ హీటెడ్ అవుట్ అమ్మ. సో ఆ ఫ్లూయిడ్ వర్కింగ్ ఫ్లూయిడ్ అనేది హీట్ అవుతుంది. అండ్ దానివల్ల ఏమవుతుందంటే సన్ మూమెంట్ని బేస్ చేసుకొని కంప్లీట్ ట్రాకింగ్ ఆఫ్ సోలార్ రేడియేషన్ విల్ నాట్ బీ పాసిబుల్ అవుతుంది. సో పాసిబుల్ కాదు. సో అలాంటి సిచ్యువేషన్లో సన్ని కంప్లీట్గా ట్రాక్ చేసుకోవాలంటే వీ హ్యావ్ టు ప్లేస్ దట్ ఫ్లాట్ ప్లేట్ కలెక్టర్ ఎట్ ఇంక్లైన్డ్ పొజిషన్ అమ్మ. సో ఈ ఇంక్లైన్డ్ పొజిషన్లోకి ప్లేస్ చేయాలమ్మ. సో ఇక్కడ చూస్తే మనకి టూ అరేంజ్మెంట్స్ అనేవి ఆ టూ ఎలిమెంట్స్ అనేవి ఉన్నాయమ్మా. సో ఇక్కడ ఒకటి ఏంటంటే రిఫ్లెక్టర్ మిర్రర్ అనేది ఒకటి ప్లేస్ చేస్తున్నాం అండ్ ఇంకొకటి ఫ్లాట్ ప్లేట్ కలెక్టర్ అమ్మ. ఈ ఏం చేస్తుందంటే ఈ సోలార్ రేడియేషన్ సమ్ ఆఫ్ ది సోలార్ రేడియేషన్ అనేది ఫ్లాట్ ప్లేట్ కలెక్టర్ మీదకి డైరెక్ట్గా రీచ్ అవుతుంది అండ్ సమ్ ఆఫ్ ది సోలార్ రేడియేషన్ అనేది మనకి ఇంక్లైన్డ్ ప్లేస్లో ఉన్న రిఫ్లెక్టర్ మిర్రర్ ఏదైతే ఉంటుందో ఆ మిర్రర్ మీద ప్లేస్ అయ్యి అండ్ మిర్రర్ మీదకి ఏదైతే సోలార్ రేడియేషన్ ఇన్సిడెంట్ అవుతుందో అది రిఫ్లెక్టెడ్ బ్యాక్ టు ద ప్లేట్ అమ్మ. సో ప్లేట్ మీదకి రిఫ్లెక్ట్ అవుతుంది. సో కాబట్టి ఇక్కడ టూ టైప్స్లో ఆర్ టూ డైరెక్షన్స్లో సోలార్ రేడియేషన్ అనేది ఫ్లాట్ ప్లేట్ కలెక్టర్ మీదకి ఎంటర్ అవుతుంది. అంటే ఏంటి, డైరెక్ట్గా ఒకటి సోలార్ రేడియేషన్ అనేది ఫ్లాట్ ప్లేట్ కలెక్టర్ మీదకి ఎంటర్ అవ్వడం అండ్ ఇంకో దానికి వచ్చేసరికి ఇక్కడ అడ్జస్టబుల్ మిర్రర్ అనేది ఉంటుంది. యాజ్ పర్ సన్ డైరెక్షన్ బేస్ చేసుకొని ఆ మిర్రర్ మూమెంట్ అనేది ఉంటుంది అండ్ మూమెంట్ ఉండడం వల్ల దట్ విల్ బి రిఫ్లెక్టెడ్ ఆన్ దట్ ఫ్లాట్ ప్లేట్ కలెక్టర్ అమ్మ. సో దీనివల్ల ఏమవుతుందంటే మనకి మ్యాక్సిమం అమౌంట్ ఆఫ్ సోలార్ రేడియేషన్ అనేది ఫ్లాట్ ప్లేట్ కలెక్టర్ మీదకి ఇన్సిడెంట్ అవుతుంది. దట్ ఈస్ ది మెయిన్ రీజన్ ఫర్ దిస్ కండిషన్ అమ్మ. అండ్ దిస్ టైప్ ఆఫ్ అరేంజ్మెంట్ విల్ నాట్ బి యూజ్డ్ అవుట్ మోస్ట్ వైడ్లీ అమ్మ. ఎందుకంటే ఈ ఫ్లాట్ ప్లేట్ కలెక్టర్ అంటే జనరల్గా మనకి ఎంత స్పేస్లో అబ్జార్బ్ అవుతుందో అంత స్పేస్లో సోలార్ రేడియేషన్ అనేది రిసీవ్ అవుతుంది. కాబట్టి రిసీవింగ్ ఏరియా అండ్ అబ్జార్బింగ్ ఏరియా అనేది ఈక్వల్ అవుతుందమ్మ. అలాంటి సిచ్యువేషన్లో మనకి మోర్ అమౌంట్ ఆఫ్ ఎనర్జీ ఆర్ హీట్ అనేది ప్రొడ్యూస్ అవ్వదు. సో డ్యూ టు దట్ కండిషన్ ఏమవుతుందంటే మనకి ప్లేస్ చేసిన కండిషన్స్ కన్నా కూడా పవర్ ప్రొడక్షన్ ఆర్ హీట్ ఎనర్జీ ప్రొడ్యూస్ అయ్యే తక్కువ అమౌంట్ ఆఫ్ హీట్ ఎనర్జీ ప్రొడ్యూస్ అవుతుంది. కాబట్టి వీ కెన్ నాట్ యూజ్ దిస్ దిస్ ఈజ్ నాట్ వైడ్లీ అమ్మ. సో వైడ్లీ యూజ్ చేయలేము. సో దట్ ఈస్ ది రీజన్ ఫర్ ది ఫ్లాట్ ప్లేట్ కలెక్టర్ విత్ అడ్జస్టబుల్ మిర్రర్స్. సో ఆ మిర్రర్స్ అనేవి పక్కన ప్లేస్ చేస్తాం అండ్ ఆ మిర్రర్స్ మీద ఏదైతే సోలార్ రేడియేషన్ ఇన్సిడెంట్ అవుతుందో అది ఫ్లాట్ ప్లేట్ కలెక్టర్ మీదకి రిఫ్లెక్ట్ అవుతుందమ్మా. దట్ ఈస్ ది రీజన్. నెక్స్ట్ వన్ ఈజ్ కాంపౌండ్ పారాబోలిక్ కాన్సన్ట్రేటింగ్ కలెక్టర్ అమ్మా. సో
కాంపౌండ్ పారాబోలిక్ కాన్సన్ట్రేటింగ్కి వచ్చేసరికి దిస్ ఈజ్ ఆల్సో వన్ ఆఫ్ ది నాన్ ఫోకసింగ్ టైప్ ఆఫ్ కలెక్టర్ అమ్మ. అంటే ఏంటంటే సోలార్ రేడియేషన్ అది కంప్లీట్గా వన్ డైరెక్షన్ ఆర్ వన్ ఏరియాలో ఫోకస్ అవ్వకుండా ఇట్ విల్ బి ఫోకస్ ఆన్ ది అదర్ ఏరియాస్లో ఫోకస్ అవుతుంది. దట్స్ వై ఇట్ ఈస్ నోన్ యాజ్ ది నాన్ ఫోకసింగ్ టైప్ ఆఫ్ కాంపౌండ్ పారాబోలిక్ కాన్సన్ట్రేటింగ్ కలెక్టర్ అంటారమ్మా. సో ఇక్కడికి వచ్చేసరికి మనకి టూ అబ్జార్బర్ ఏరియాస్ ఉన్నాయి. సో టూ సైడ్ వాల్స్ ఏవైతే ఉన్నాయో అవి అబ్జార్బర్ ఏరియాస్ అమ్మా. సో అబ్జార్బర్ ఏరియా ఏం చేస్తుంది, సోలార్ రేడియేషన్ ఏదైతే వాల్స్ ఆఫ్ ది అబ్జార్బర్ ఏరియా మీదకి ఇన్సిడెంట్ అవుతుందో ఆ ఇన్సిడెంట్ అయిన సోలార్ రేడియేషన్ రిఫ్లెక్టెడ్ టు బాటమ్ ఏరియా. సో బాటమ్ సర్ఫేస్ మీదకి రిఫ్లెక్ట్ అవుతుందమ్మా. అంటే ఏంటి, ప్రతిసారి సోలార్ రేడియేషన్ వాల్స్ మీదకి రిఫ్లెక్ట్ ఇన్సిడెంట్ అయినప్పుడు అక్కడి నుంచి బాటంలో ఉండే ఫ్లాట్ ప్లేట్ ఏరియా టైప్లో ఉంటుందమ్మా, ఆ అబ్జార్బర్ ఏరియా మీదకి అబ్జార్బ్ చేసుకుంటుంది. సో లైక్ దిస్ కంటిన్యూస్గా ఇన్సిడెంట్ అవ్వడం అండ్ అబ్జార్బ్ చేసుకోవడం అనేది పాసిబుల్ అవుతుంది. కాబట్టి నాట్ ఓన్లీ ఎట్ వన్ పాయింట్ అమ్మా, సో కంప్లీట్గా ప్లేట్ మీద సోలార్ రేడియేషన్ అనేది ఇన్సిడెంట్ అవుతుంది. కాబట్టి దట్స్ వై ఇట్ ఈజ్ నోన్ యాజ్ ది నాన్ ఫోకసింగ్ టైప్ ఆఫ్ కాంపౌండ్ పారాబోలిక్ కాన్సన్ట్రేటింగ్ కలెక్టర్స్ అమ్మ. సో ఇది పారాబోలిక్ కండిషన్స్లో ఆర్ పారాబోలిక్ స్ట్రక్చర్లో ఉంటుంది. కాబట్టి దట్స్ వై ఇట్ ఈస్ నోన్ యాజ్ కాంపౌండ్ పారాబోలిక్ కలెక్టర్స్ అమ్మ. సో దీస్ ఆర్ ది టైప్స్ ఆఫ్ సోలార్ కలెక్టర్స్. సో ఇవన్నీ కూడా టైప్స్ ఆఫ్ కలెక్టర్స్ అమ్మ. అండ్ ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్ డ్యూరింగ్ దిస్ టాపిక్ యూ మే ఆస్క్.